11월 6일 한 주는 시작하는 월요일입니다. 비가 3일 동안 왔는데 제가 사는 지역에도 토요일부터 토일 월 이렇게 오늘까지 3일 동안 비 예보가 잡혀 있었는데 사실 비가 어제 저녁 늦게부터 조금씩 이제 보슬비라고 해야 될까요? 너무 조용하게 그렇게 왔습니다. 어떻게 여러분들은 빗물 관수를 충분히 흡족하실 만큼 하셨는지 모르겠네요. 저는 너무 아쉽게 비가 와가지고 그냥 보면 위쪽에 마사만 살짝 젖은 듯한, 그리고 아이들 얼굴 세수만 조금 한 듯한 그런 비가 왔습니다. 비가 조금밖에 안 온 상태였고, 또 바람이 너무 세게 불었어요. 정말 바람 그 강도가 9까지 됐었는데 너무 바람이 세차게 불어서 거리대 걱정도 많이 했지만, 아무래도 비닐 커브가 이렇게 씌워져 있거나 했으면 그 공기 순환 이런 것 때문에 많이 흔들렸을 것 같은데, 다행히 비닐 커브를 내가 다 철수한 터라 그렇게 많이 제가 생각하는 만큼의 걱정은 아닌 것 같습니다. 그래도 여기 보면 페리도트 여기 아래쪽에 마사를 보면 물기가 전혀 없죠. 정말 이렇게 비가 너무 야속하게 왔어요. 물관수를 따로 해줄라 하다가 비를 기다리다가 비를 이제 맞췄는데, 그 맞춘 비의 양도 정말 마사 안 반도, 화분이 반도 젖지 않았을 거예요. 위에 그냥 정말 윗흙만 살짝, 그리고 조금 먼지가 있었던 아이들 얼굴만 살짝 세수시켜준 듯한 그런 저희 집 거리대입니다. 비가 이제 지금 비가 온 터라 이번 주까지는 그래도 저녁 새벽 온도가 한 7도 이렇게 되더라고요. 근데 다음 주에는 이제 영하 1도까지 떨어지는 그런 기온이 며칠 있던데, 다음 주 금요일인가 목요일쯤에도 50%라고 비 예보가 잡혀 있어요. 그런데 그 50%도 그래도 반반이지만 아무래도 또 비그램이 없어질 것 같은 그런 느낌이 들어서 개별적으로 요 아이들 수돗물 관수를 해야 될 것 같아요. 이제 베란다 안쪽으로 조금씩 들어와야 되는 시간이 좁혀지고 있는데, 바깥에서 충분히 통통하게 물을 충분히 먹인 후에 베란다 안쪽으로 들어와야 하기 때문에 정말 어제 새벽에 이제 물을 줄까 하다가 바람이 너무 세차게 불어서 제가 주지 못하고 그래도 비가 좀 와주겠지 하면서 아침까지 기다렸는데 역시나 비가 그렇게 많이 내리지는 않았습니다. 바람은 너무 많이 불었는데, 다육 아이들 얼굴에 이렇게 보시면 레볼루션 요런 아이나 로즈라큼 요런 아이들 보면 하엽이 아래쪽에 되게 이렇게 많이 져 있습니다. 하엽도 많이 져 있고 물도 고파하고, 아무래도 물이 좀 고픈 상태이기 때문에 하엽이 조금 더 지는 그런 게 있겠죠. 아무래도 물이 고프면 자기의 입장에 있는 수분을 소모시키면서 이제 하엽을 한 장씩 만드는 그런 경우도 있으니까 이 아이들이 물이 지금 많이 고픕니다. 이렇게 만져봐도 쪼글쪼글해요. 창들 같은 경우에는 뭐 그렇게 물마름을 많이 표현하지 않지만, 국민이들 입장이 얇은 아이들은 물마름 많이 호소하고 있고, 그리고 루페스트리 이 아이 제가 너무 중간중간 입장도 마르는 아이도 있고, 길쭉하게 그냥 풍성함이 없어서 커팅해줘서 이렇게 번식시킨다고 한 아이잖아요. 이제서야 여기 보면 아기 자고가 이렇게 나오고 있네요. 여기는 아직 아무런 그게 없고, 여기 보면 양쪽으로 이제 이렇게 아가 자고가 올라오고 있습니다. 쌀쌀한 가운데서도 성장을 하고 있고 아가 자고도 내어주고 있고 하는 그런 다육들입니다. 여기 방울복랑도 제가 뿌리를 많이 정리해주고 다시 화분도 옮겨주고 흙도 갈아주고 했는데, 아직까지 완전히 그렇게 뿌리 활착은 못한 것 같아요. 이 아이는 제가 저면으로 물을 충분히 준 후에
며칠 후에 이제 또 어제부터 비를 조금 먹어놔인데도 여기 아래쪽에 보면 많이 주름이 져 있죠. 아직 물 반응을 100% 그렇게 하고 있지 않은 그런 컨디션 같습니다. 아유, 이렇게 비를 너무 충분히 맞추지 못해서 저도 아쉽고 이 아이들도 아쉽고 하는 그런 이번 비였던 것 같아요. 이렇게 러블리 로즈는 얼굴이 올해 이제 물건수를 이제 평소보다 충분히 많이 해주면서 얼굴 사이즈를 조금 그래도 많이 키웠습니다. 올해는 제가 이렇게 많이 키운 아이도 있고, 그리고 제가 토요일날 유치님, 가리온님 그 개인 전시회를 갔다 왔죠. 원래는 일요일날 가서 가리온님 직접 뵙고 싶었는데 대전에 딸한테 갔다 오는 길에 이제 지나치는 곳이라서 제가 그냥 그날 저녁에 잠깐 들려서 영상을 담아 함께 공유하고 싶어 올렸습니다. 이렇게 가서 그렇게 미술 전시회를 가서 본 적은 저도 처음이라, 물론 다른 공연이나 이런 것은 보러 가고도 했지만 그래도 얼굴은 뵌 적 없고 한 분이지만 그래도 제가 아는 분 작품 전시회를 본 건 처음입니다. 그래서 저도 너무 좋았고, 정말 이렇게 그림을 보는데 하나하나 이렇게 삼각 모양의 그 모형을 붙여서 그림을 이렇게 완성하신 듯한 그런, 정말 하나하나 얼마나 공을 들여서 작품을 만드셨을까 하는 그런 정성이 너무 많이 느껴지는 그런 작품들이었습니다. 여기 수연이도 많이 예뻐졌어요. 얼굴이 입장도 많이 단수도 생기고 입장도 짤뚱짤뚱해지면서 내년 되면 아무래도 더 풍성한, 제가 바라는 그런 수연이 되지 않을까 합니다. 빗물 간수가 충분히 되어지 않아 조금 아쉬운 감은 있지만 그래도 조금 손이 조금 시려운데요. 날씨가 조금 차가워지는 것 같습니다. 바람이 부니까 지금은 이제 오후 한 12시가 조금 되는 시간인데 새벽에는 또 많이 춥지 않을까 하는 그런 생각을 하고요. 그리고 제가 분갈이 해줬던 라울은 어제 이제 바깥에 내놓지는 않았어요. 내놓지는 않고 제가 저면으로 물을 조금 줬습니다. 그리고 베란다 안쪽에서 아직까지 이 아이도 뿌리 상태가 그렇게 좋지 않은 아이를 제가 분갈이 해준 아이잖아요. 그래서 바깥으로 바로 나가는 건 무리가 있을 것 같아서 바람이 잘 통하고 햇살이 잘 들어오는 베란다 안쪽 선반에다가 두고 지금 케어를 하고 있습니다. 뿌리 하나씩 내주면서 얼굴 입장을 또 하나씩 내주고 입장을 조금 건강해 보이도록, 누가 봐도 반질반질 윤이 나네 하는 그런 모습으로 얼른 회복을 해줬으면 합니다. 분갈이를 넣게 해준 제가 요 아이한테 바라는 그 한 가지입니다. 입장 더 이상 떨굴지 말고 기존의 입장을 잘 유지하면서 건강 회복을 좀 해달라고 항상 매일매일 이렇게 보고 있어요. 그런데 다행히 입장은 여기 아래쪽에 하엽이 2개 지고 입장을 여기서 더 떨구면 안 되는데 그러면 또 너무 앙상해질 것 같은데 요 아이 케어를 잘 해줘야 될 것 같습니다. 이렇게 그냥 저는 비 간수가 충분히 안 되어서 많이 아쉽다는 이야기를 또 오늘 한번 해보네요. 한 주 시작하는 월요일이죠, 여러분. 다소 날씨가 이제 추워지니까 감기 조심하시고 이제 옷도 따뜻하게 입고 다니셔야 될 것 같은 생각이 듭니다. 날씨가 지금 되게 우중충해요. 되게 이렇게 우중충합니다. 그래서 날씨 때문인가 제 마음도 살짝 가라앉는 듯한 그런 느낌이 들고, 올해 한 주 시작하는 월요일 활기차게 시작해야 되는데 약간 이렇게 마음이 가라지는 듯한 그런 첫 날인 것 같습니다. 저는 저희 집 아이들, 아이고
옐로우 플라워 요 아이 색감은 나날이 너무 예쁩니다. 요 아이 실루엣 이름표도 여기 꽂혀 있고 실루엣은 여기 있죠. 실루엣도 보면 화분이 너무 작은 아이라 얼굴로 화분 입구로 꽉 메우고 있기 때문에 요 아이도 얼굴 입장 가운데만 이렇게 물이 맺혀 있죠. 아무래도 요 귀 화분 속으로는 물이 전혀 흡수가 되지 않았을 것 같은 생각이 듭니다. 이렇게 그냥 비관수가 여러분들은 충분히 되었나? 저는 그렇게 되지 않아서 아쉽다 하는 이야기를 또 오늘 한번 해봅니다. 이렇게 활기차게 시작하는 월요일 웃음 가득하고 기분 좋은 한 주 되세요. 감사합니다.